আমি এখন উপস্থিত আছি সিলিং মার্ট, ইটা বাড়িগ্রাম নিউ স্টেশন রোডো পড়ছে। তো আপনারা মানে ইটার আরও ভিডিও আপনাইন্তরে দেখাইমু স্ক্রিনর মাধ্যমে। ইখানো মানে দেওয়ালো যে আমরা রং করি, এই রঙর মেশিন আছে, এখন আর আত দিয়া দেওয়ালো মানে রং করতে লাগতো নায়। তখন আত দিয়া করতে সময় কুনু জাগাত রং বেশি অই যায়, কুনু জাগাত কম অই যায়, কুনু জাগাত রং ফুটিয়া উঠে না, বিভিন্ন ধরনের সমস্যা হয়। কিন্তু এই মেশিন দিয়া আপনারা যদি আপনার দেওয়ালো রং মারইন, তে ফিনিশিংটা খুব সুন্দর আইবো। আর রঙর যেন তার কালার যেটা, ইটাও খুব ফুটিয়া উঠে। পুটিনরও মেশিন আছে, পুটিনও মেশিন দি মারা হয়। আর এই সিলিং মার্ট যেটা, ইটাত আপনারা ওয়ালপেপারও পাইবা। আমি আপনাইন্তরে ওয়ালপেপার দেখাইমু। আরও আপনে ঘরর ফল সিলিং করতে সময় ফল সিলিংও যত মানে যতটা ম্যাটেরিয়াল লাগে, নিউ নিউ যত ম্যাটেরিয়াল লাগে, সব কিছু ইখানো পাওয়া যায়। আর তারার কাজও আপনাইন্তরে আমি দেখাইমু। আপনারা ভিডিও দেখতে পাইবা তারার মানে ইখানোর ম্যাটেরিয়াল দিয়া কিভাবে একটা ঘর সাজানি অইছে, সিলিংর কাম করা অইছে। আর এখনো এনে দেওয়ালো লাগাই যেতা পাইতরা, বিভিন্ন ধরনের কালার আছে, আপনারা ইখান থাকি পছন্দ করতা পারবা। আর এছাড়া বড় গুদাম আছে, গুদামো আপনার চয়েস মতো, পছন্দ মতো সব আইটেম পাইবা, ওয়ালপেপার থাকি লইয়া সব কিছু। তো পুরা ভিডিওটা দেখার অনুরোধ থাকলো, আপনারা পুরা ভিডিওটা দেখবা, পুরা ভিডিওটা দেখলে আপনারা বুঝতা পারবা। আর যদি কেউ আপনার ঘরো নিয়া এই সব কাজ করাইতা চাইন, তাইলে আপনে এক কাজ করবা, নিচে দেওয়া স্ক্রিনো নম্বর আছে, ও নম্বরে যোগাযোগ করিয়া আপনে তারা আপনার বাড়ি দেখাইয়া নিতা পারবা, আপনার ঘরর সিস্টেম সব কিছু দেখাইতা পারবা, বা আরও যদি আপনার কিছু জানার ইচ্ছা থাকে তো জানতা পারবা।